간편하고 편리한 재바지함을 갖추고 있어 사용 후 재처리가 매우 간편합니다. 벽난로 뒷부분에 방열판이 장착되어 있어 벽난로 설치 시 번거롭게 뒷벽에 석재 시공을 하지 않으셔도 됩니다. 넓은 화실 덕분에 30cm 이상의 장작도 사용 가능하며 번거롭게 여러 번 장작을 추가할 필요 없이 오랜 시간 동안 지속적인 온기를 유지할 수 있습니다. 또한 미세 조정이 가능한 연소 조절기를 통해 사용자가 원하는 대로 화력을 정밀하게 조절할 수 있어 더욱 효율적이고 편리하게 사용할 수 있습니다.